ஆலயத்தில் நாம் நுழையிலே புது நினைவுகள் எழுகின்றன. அந்த நினைவுகளின் புது வருகையிலே நம் நெஞ்சங்கள் நிறைகின்றன. ஆலயத்தில் நாம் நுழையிலே புது நினைவுகள் எழுகின்றன. அந்த நினைவுகளின் புது வருகையிலே நம் நெஞ்சங்கள் நிறைகின்றன. அன்பான மகனை பலி கொடுத்த அபிரகம் இங்கே தெரிகின்றார். அன்பான மகனை பலி கொடுத்த அபிரகம் இங்கே பண்பாலாட்டினை பலியந்த ஆபேலும் இங்கே தெரிந்தாலயத்தில் நாம் நுழையிலே புது நினைவுகள் எழுகின்றன. அந்த நினைவுகளின் புது வருகையிலே நம் நெஞ்சங்கள் ஆலயத்தில் நாம் நுழையிலே புது நினைவுகள் எழுகின்றன. This is John who reclined on Lord's breast at supper, the blessed apostle to whom celestial secrets were revealed and who spread the words of life through all the world.
The name of the Father and of the Son and of the Holy Spirit. Amen. The grace of our Lord Jesus Christ and the love of God and the fellowship of the Holy Spirit be with you all. And with your spirit. Dear brothers and sisters in Jesus Christ, today Catholic Church celebrates the feast of Saint John, Apostle and Evangelist. యోహాన్ అపోస్తలుని పండగను ఈరోజు తల్లి శ్రీసభ కొనియాడటకు మనను పిలిచిచున్నది. సువిశేషం 4, సువిశేషం 4 వ్యక్తుల ద్వారా రాయబడి ఉన్నది. ఒక్కొక్కరు కూడా యేసుక్రీస్తుని కూర్చిన సందేశమును రహస్యమును వారికి అర్థమైనట్లుగా పరిశుద్ధాత్మ వాళ్ళకు బోధించినట్లుగా మనకు రాసి ఇచ్చారు మత్తయు, మార్కు, లూకా, యోహాన్ అని. ఈ 4వది సువిశేషమును మనకు రాసి ఇచ్చిన ఇప్పుడు ఇది యోహాను పండగను మనం కొనియాడుతున్నాం. ఇదే యోహానే దర్శన గ్రంథమును కూడా రాసి ఉన్నాడు. ఈ శిష్యుడు ద్వారా ఈరోజు శ్రీసభ మనకు నేర్పించాలని ఆశపడుతున్న ఒక విషయం ఏమనగా, యేసుక్రీస్తు మీద ఆయన చూపించిన ప్రేమ, యేసుక్రీస్తు యోహాను మీద చూపించిన ప్రేమ. వీటిన్నిటిని రెండింటిని ధ్యానించినప్పుడు ఈరోజు మనం ఒక అంశం మీద ధ్యానించకపోతున్నాం. అది ఏమనగా, ద ట్రూ నాలెడ్జ్ అబౌట్ మై గాడ్ మేక్స్ మీ టు ఫాల్ ఇన్ లవ్ విత్ హిమ్. దేవుని కూర్చిన నిజమైన జ్ఞానం నన్ను ఆయన ప్రేమలో పడినట్లుగా చేస్తుంది. ఈ గొప్ప పునీతుడు, అపోస్తలు, సువిశేష బోధకుడైన యోహాను పండగను కొనియాడటకు సమావేశమే ఉన్న మడం, యేసయ్యా నాకు నీ మీద ఉన్న ప్రేమ చల్లారిపోయి ఉండినచ్చు, ముందుగా నేను ప్రేమించినట్లు ఇప్పుడు నిన్ను ప్రేమించకుండా పోయినచ్చు, దాని కొరకు క్షమాపణం అడుగుచున్నాను, నన్ను క్షమించుము, మన్నించుమని కోరుకుందాం. Dear brothers and sisters in Jesus Christ, the love the evangelist John had on Jesus, and Jesus, who loved John more than anybody, it gives the message whether my love is true, strong, and it is life, or it is already become a what shall we say, put off, the fire is put off during this Mass. In order to participate and celebrate the feast of Saint John, let us examine ourselves and asking God, Lord, I failed so many times to love you with the true heart. So the both the readings are giving the message, the true knowledge about my God makes me to fall in love with him. Feel sorry for the times when our love was not true. I confess to Almighty God and to you, my brothers and sisters, that I have greatly sinned in my thoughts and in my words, in what I have done and in what I have failed to do, through my most grievous fault. Therefore I ask Blessed Mary, O Virgin, all the angels and saints, and you, my brothers and sisters, to pray for me to our God. May Almighty God have mercy on us and forgive us our sins and bring us to everlasting life. Amen. Lord have mercy. Lord have mercy. Christ have mercy. Christ have mercy. Lord have mercy. Lord have mercy.
Glory to God, glory to God, glory to the Father. Glory to God, glory to God, glory to the Father. To Him be glory forever. To Him be glory forever. Alleluia, Amen. Alleluia, Amen. Alleluia, Amen. Glory to God. Glory to God, Son of the Father. Glory to God, glory to God, Son of the Father. To Him be glory forever. To Him be glory forever. Alleluia, Amen. Alleluia, Amen. Alleluia, Amen. Glory to God, glory to God, glory to the Holy Spirit. Glory to God, glory to God, glory to the Holy Spirit. To Him be glory forever. To Him be glory forever. Hallelujah, Amen. Hallelujah, Amen. Hallelujah, Amen. Let's pray. O God, who through the blessed Apostle John have unlocked for us the secrets of your word, grant, we pray, that we may grasp with proper understanding what He has so marvelously brought to our ears. Through our Lord Jesus Christ, your Son, who lives and reigns with you in the unity of the Holy Spirit, one God forever and ever. Amen. First reading. We are reading from the first letter of St. John, chapter 1, verses from 1 to 4. This is what we proclaim, what was from the beginning, what we have heard, what we have seen with our eyes, what we have looked at and touched with our hands. Concerning the whole world, who is life? This life was made visible, and we have seen it, and bear testimony to it, and we proclaim to you the eternal life that was with the Father and has now appeared to us. We now proclaim to you what we have seen and heard, so that you too may be in fellowship with us. In that fellowship which we have with the Father and His Son Jesus Christ. And we wrote this that our joy may be complete. The word of the Lord. Thanks be to God. More love, more power, more of you in my life. More love, more power, more of you in my life. I will worship you with all of my heart. I will worship you with all of my mind. I will worship you with all of my strength. Yes, you are my Lord.
Lord. Yes, you are my Lord. Yes, you are my Lord. More love. పవిత్ర సువిశేషంలోని భాగము ప్రభువా మీకు మహిమ కలుగును గాక. అధ్యాయం 20 వచనములు 1-8 వరకు. యోహాను సువార్త 20వ అధ్యాయము పవిత్ర వచనములు 1-8 వరకు. ఆదివారము తెల్లవారక ముందే మగ్దల మరియమ్మ సమాధి యొద్దకు వెళ్ళి ఆ సమాధి మీద రాయి తీసివేయబడి ఉండుటను చూచెను. అంతట ఆమె సీమోను పేతురు వద్దకు, యేసు ప్రేమించిన మరి యొక్క శిష్యుని వద్దకు పరిగెత్తుకొని పోయి, వారు ప్రభువును సమాధి నుండి ఎత్తుకొని పోయిరి, ఆయనను ఎక్కడ ఉంచిరో మేము ఎరుగము అని చెప్పెను. అప్పుడు ఆ పేతురు ఆ శిష్యుడు సమాధి వైపునకు సాగిపోయిరి, ఆ ఇద్దరును పరిగెత్తుచుండిరి. కానీ ఆ శిష్యుడు పేతురు కంటే వేగముగా పరిగెత్తి ముందుగా సమాధి యొద్దకు చేరెను. అతడు వంగి నార వస్త్రములు అచ్చట పడియుండుటను చూచెను, కానీ లోనికి వెళ్ళలేదు. ఆ తరువాత సీమోను పేతురు వచ్చి సమాధిలో ప్రవేశించి అచ్చట పడియున్న నార వస్త్రములను ఆయన తలకు కట్టిన రుమాలును చూచెను. ఆ రుమాలు నార వస్త్రముతో పాటు కాక విడిగా చుట్టి ఉంచబడెను. సమాధి యొద్దకు మొదట వచ్చిన శిష్యుడు కూడా లోనికి వెళ్ళి చూచి నమ్మెను. ఇది క్రీస్తుని సువిశేషము. సర్వేశ్వరుని స్తుతి కలుగును గాక. ప్రభు యేసుక్రీస్తుని యందు ప్రియమైన సహోదరి సహోదరులారా, ఈనాడు మన మునుపు మాటలో వినినట్లుగా పునీత యోహాను అపోస్తులు సువిశేష బోధకుడైన పునీత యోహాను పండుగను మనం కొనియాడుతున్నాం. ఇంకొక మాటలో చెప్పాలంటే, వి ఆర్ సెలబ్రేటింగ్ the feast of the beloved disciple of Jesus. Memu theology chadutunnappudu beloved disciples ani cheppapadi unnade tappa yohanu ani ekkada kuda raayapadaledu. Ee vidhanga bodhinchina aa guru annadi aa beloved disciple yohanu ga undavachchu ledha యోహాను స్థానములో నువ్వు నిన్ను మార్చుకోవచ్చు అని బోధించాడు. ద బిలవడ్ డిసైపుల్ హూమ్ జీసస్ లవ్డ్ మోర్, ఒక అపోస్తలు ఎవరిని యేసు అధికంగా ప్రేమించారు. ఈ ప్రశ్న అడుగుతున్నప్పుడే విల్ దేర్ బి ఎనీ వేరియేషన్ ఇన్ జీసస్ లవ్, యేసుని ప్రేమలో పారభక్ష్యం ఉంటుందా అని మనకు ఒక ప్రశ్న రావచ్చు.
సువిశేషం పలుకుచున్నది దేవుడు పారపత్యం చూపించేవాడు కాదు. అదే సమయం ఆయన హృదయం, ఆయన ప్రేమను, ఆయన హృదయమును ఎవరు అధికంగా ఎరుగుతున్నారో, నీళ్లు ఎవరు అధికంగా త్రాగుతున్నారో వారికి దాగం ఎక్కువగా ఆగిపోయినట్లు, తీర్చబడినట్లు. యేసుని ప్రేమించిన ఒక వ్యక్తి యేసు నుండి జీవజలమును, ప్రేమను అధికంగా పొందుకుంటున్నారు అని మనం అర్థం చేసుకోవచ్చు. సో దోస్ హూ ఆర్ లవింగ్ జీసస్ మోర్ దెన్ ఎనీబడి, దే ఆర్ రిసీవింగ్ ద లవ్ ఫ్రమ్ జీసస్ అబండెంట్లీ. As someone drinking the more water is thirst were quenched was quenched avidamugane ee roju ee preminpapadina yesu valana adhiganga preminpapadina ee yohannu gurchi ayana dwara devudu manaku bodhimpapothuna sandeshanni gurchi ee roju manam vinapothunnam. మునుపు మాటలో పలికినట్లుగా ఈరోజు సువిశేష బోధనలు ఒక అంశం మీద ఉండును. అది ఏమనగా, ద ట్రూ నాలెడ్జ్, ద డీప్ నాలెడ్జ్ అబౌట్ మై గాడ్ మేక్స్ మీ టు ఫాల్ ఇన్ లవ్ విత్ హిమ్. సరియైన లోతైన దేవుని కూర్చిన జ్ఞానం నేను ఆయన మీద ప్రేమలో పడటకు కారణం అవుతున్నది. ఈ క్రిస్మస్ కాదు, పోయిన క్రిస్మస్ ముందు వడకం చేసిన వాళ్ళు ఒక పాట ఇట్లా పాడారు. ఎలా అంటే, ప్రేమలో పట్టాను నేను, ప్రేమలో పట్టాను నా ప్రభులో యేసులో ప్రేమలో పట్టాను. ఆ పాట మ్యూజిక్తో చాలా అర్థముతో వాళ్ళ నాట్యం కూడా వేసి దేవుని మహిమపరిచారు. ఈరోజు మనం ధ్యానించుకుందాం. ప్రియమైన మిత్రులారా, కొన్ని సంవత్సరానికి మునుపు ఒక గ్రామంలో భార్యాభర్తలు జీవించేవారు. ఆ భార్యాభర్త వారిద్దరికి ప్రేమకు ఫలితముగా ఒక కూతురు కూడా జన్మించినది. కొన్ని నెలలోనే ఆ ఇంటిలో ఉండే యజమాని అనగా భార్యకి తన ఆఫీసులో ఉన్నత అధికారిగా ఉన్న ఒక వ్యక్తి వాళ్ళిద్దరి మధ్యలో ప్రేమ కాదు, వాళ్ళిద్దరు అఫైర్ వచ్చేసినది. భర్తకు తెలియకుండా చాలాసేపు ఆయనతో తిరిగిన ఆమె కొన్ని నెలల్లోనే భర్తని వదిలి తన కూతురుతో వెళ్ళి ఆయనతో జీవించుటకు మొదలుపెట్టినది. ఈ భర్త ఏమమ్మో చెప్పి చూశాడు, నేనేం కొరత వచ్చినా నీకు, ఎందుకు నన్ను ఇట్లా వదిలిపోయావని. ఆమెను నిజంగా ప్రేమించారు కనుక వెంటపడి రా అని పిలిచినా కూడా ఆమె రాలేదు. ఎందుకనగా ఆయన ధనవంతుడు, అధికారంలో ఉన్నవాడు అని ఆయన వెంటనే పడినది. ఆ సమయంలో ఆ చిన్నారి కూతురికి ఒక భయంకరమైన వ్యాధి వచ్చిందండి. అప్పుడు హాస్పిటల్ అడ్మిట్ చేసి ఒక్క వారం ఒక్క నెల అని ఆమె ప్రాణంని కాపాడేట్టుకు ఖర్చులు ఎన్నెన్నో అవుతున్నాయి. చివరిగా పాప స్వస్థత పొంది ఇంటికి పోవాలన్నప్పుడు అక్కడ ఉన్న డాక్టర్స్ ఆమెను ఆపారు. అమ్మా, ఇన్ని లక్షలు అయినాయి నీ కూతురుని కాపాడేట్టుకు చేయబడిన వైద్యానికి, కట్టించి తర్వాత ఎల్లుమన్నాడు. తను ప్రేమించిన ఆ అధికారిని కాంటాక్ట్ చేసిన ఆయన ఒకే మాట చెప్పారు, ఐ లవ్డ్ యూ నాట్ యువర్ డాటర్. నేను నిన్ను ప్రేమించిన నీ కూతురికి కాదు, ఆమెకు ఖర్చులు పెట్టేట్టుకు కాదు, నాకు నువ్వే కావాలి. ఆమె వేదనతో ఉన్నప్పుడు ఒక్క గంటలోనే ఒక నర్సు వచ్చి, అమ్మా యు కెన్ గో హోమ్, యువర్ బిల్ హాస్ పెయిడ్, నీ వెళ్ళవచ్చుమా, నీ బిల్లుని పే చేయబడినది నీ బిల్లుకి అన్న.
ఎవరు పే చేశారంటే ఆమె భర్తని పేర్లు ఆ నర్సు చెప్పింది. షీ రష్ టు ద కౌంటర్ టు మీట్ హిమ్, ఆల్రెడీ హీ లెఫ్ట్. షీ ఫెల్ట్ సో సాడ్ అబౌట్ హర్ డిస్బిహేవియర్, అబౌట్ హర్ మిస్టేక్. Taking the child straight away, she went to his home and hugged him, asked sorry, muddi petti. She said, I found the true love. Bill pay cheyapadina vedane kaaranam tana bartane ani telusukonna ame aamenu vedaki ఇంటికి వెళ్ళి కౌగిలించుకొని ముద్దు పెట్టి చెప్పిన మాట నీ నిజమైన ప్రేమ నేను తెలుసుకున్నాను. బైబిల్ ఉన్నవాడు చదువచ్చు. రోమేయర్ 5:8 పలుకుచున్నది, వైల్ వీ వేర్ సిన్నర్స్ జీసస్ డైడ్ ఫర్ అస్. మనం పాపాత్ముడుగా ఉన్నప్పుడే ఆయన మన కొరకు మరణించాడు. కనుక మన దేవుడు యేసయ్య మీద మన ప్రేమలో పడటకు, టు ఫాల్ ఇన్ లవ్ విత్ జీసస్, టు ఫాల్ ఇన్ లవ్ విత్ సమ్వన్, వి నీడ్ ట్రూ నాలెడ్జ్. నా దేవుడు నాకు ఏం చేశాడు అని అడుగుతున్న వారికి నేను చెప్పగలగాలి. వై యు లవ్ యువర్ మదర్ మోర్ దెన్ ఎనీబడీ, immediately will say, no, he gave birth to me, she fed me, she took care of me. As you have the plenty reasons to love your mother, even to love God, you need solid and true knowledge. Amma ni kurchi nikunna jnanam amenu preminchitaku nadipistadi. ఎవరు ఫోన్లో మాట్లాడకూడదన్నా కూడా రహస్యంగా మనం అమ్మతో మాట్లాడతాం. అదే విధముగానే దేవుని ప్రేమిస్తున్న వారికి ఆ ప్రేమ స్థిరముగా ఉండటకు వారికి నిజమైన దేవుని జ్ఞానం అవసరం. ఇట్స్ వెరీ మచ్. ఈనాడు దానిని కూర్చే సువిశేష పట్టణములు మొదటి పట్టణం మనకు బోధిస్తున్నది. హల్లెలూయా. ఈరోజు మొదటి పట్టణం 1 John 1:1-4. సువిశేషంని బోధిస్తున్నే ఈ ప్రపంచముల అందరూ కూడా ఈ వచనమును బోధించకుండా ఉండలేదు. ఆదిలో వాక్ ఉండెను, ఆ వాక్ దేవుడితో ఉండెను, ఆ వాక్ దేవుడై ఉండెనని ఇదే సువిశేష బోధకుడైన యోహాను తన సువిశేషములో 1:1 ప్రారంభిస్తున్నాడు. దేర్ వాస్ అ వర్డ్ ఇన్ ద బిగినింగ్, ద వర్డ్ వాస్ విత్ గాడ్, ద వర్డ్ వాస్ అస్ గాడ్ అండ్ హీ కేమ్. ఇప్పుడు మొదటి లేఖ అనగా ఆయన రాసిన లేఖలో 1 ఆ వాక్ని గురించి ఇట్లా వివరిస్తున్నారు. ఎట్లా అంటే, we have heard about the word, vim vinnamu. Nijamaina jnanamunu pondutaku, to get to know the true knowledge of God, my 5 senses has to be activated. Nalo unna prati okka avayamu devuni smarinchukovali. There should be complete knowledge. కన్నును కట్టించి గాడిదను గుర్రం అని చెప్పి నేను నమ్మి గుర్రం అని చెప్పవచ్చు, కానీ అది కాదు నాలెడ్జ్. కన్ను తెరచి గుర్రంని గుర్రముగా చూసి తాకి స్మరించి అనుభవం పొందుకోవాలి. మేము విన్నాము, వి హావ్ సీన్ విత్ అవర్ ఓన్ ఐస్, మా కన్నుల ద్వారా చూశాము. We touched with our hands, smarinchitam, graginchitam. Ye apostolu kuda
ఇటువంటి మాటను రాయలేదు. కానీ యోహాను రెవల్యూషనరీ, విషనరీ, దర్శనవరం పొందిన, యేసుని ప్రేమించిన, యేసుని హృదయం మీద తల ఉంచుకొని ఆయన స్నేహితుడుగా ఉండిన యోహాన్ రాస్తున్నాడు, వర్డ్ బికేమ్ ఫ్లెష్. యోహాన్ 3:16, ఈ ఫౌండ్ దట్ వాస్ ద లవ్ ఆఫ్ ద ఫాదర్ హూ విల్డ్ టు సెండ్ జీసస్ క్రైస్ట్ టు దిస్ వరల్డ్. లోకమును ఎంతగా ప్రేమించారంటే ఆయన తన సొంత ఏకైక కుమారుడిని ఈ లోకానికి పంపాడని, ఇది తండ్రిని ప్రేమ అని గ్రహించి ఆయన చూశాము, ఆయనను విన్నాను, ఆయనను తాకాను. హల్లెలూయా. ద పర్సనల్ ఎక్స్పీరియన్స్, ద డీప్ నాలెడ్జ్ అబౌట్ మై గాడ్. అందుకే బిడ్డలారా, కష్టంలో కూడా దేవుడు ఏదో ఒక అనుభవం ఇవ్వబోతున్నాడు, సంతోషంలో కూడా ఏదో ఒక అనుభవం మనకు దేవుడు దయచేస్తున్నాడు. ఇన్ ఎవ్రీ ఈవెంట్ ఆఫ్ అవర్ లైఫ్ గాడ్ వాంట్స్ టు కమ్యూనికేట్ సంథింగ్ అబౌట్ హిమ్. లోయలలో నేను నడచినను నేను భయపడను, వేయి మంది నాకు ఎదురుగా వచ్చిన నేను భయపడను, నా దేవుడు ఎవరని నాకు తెలుసు అని బైబిల్లో దైవజనులు ఎవరెవరు దైవ జ్ఞానంని కూర్చి లోతుగా తెలుసుకున్నారో వారే స్థిరముగా నిలబడగలిగాడు. గోలియాత్ ముందు కూడా దావీదు నిలబడ చేసినది ఏమనగా, సింహం నోటి నుండి గొర్రెపిల్లను కాపాడటకు నాకు బలమిచ్చిన దేవుడు ఈయనను కూడా నా చేతులు అర్పిస్తాడని. It's a knowledge about God gives me strength. My power lies in God's knowledge. ఇప్పుడు యోహాను గారు ఇట్లా పలుకుచున్నారు, చూశాము, తాకాము, విన్నాము. దేనిని? వాక్కుని. వాక్ మాంసమైన యేసుక్రీస్తు నుండి విన్నాము. ఆ వాక్ మాట్లాడినప్పుడు మేము విన్నాం, ఫాదర్ మీరు చెప్పినట్లుగా మాకు బోధించిన మేము వేరెందు చర్చికి ఎందుకు పోతున్నాం? ఇటువంటి మాటను మేము వినినా ఎంత బాగుంటుంది, ఎన్నో రోజులు అయినది, ఆత్మ దేవుని కొరకు వేచి ఉంటుంది, తపనతో అది వేచి ఉంటుంది. ఆత్మను తృప్తి చేయటం దేవునికి మాత్రమే సాధ్యం, అది వాక్కు వలన జరుగుచున్నది. ఆయన యోహాను ఏమంటున్నారంటే, ద వర్డ్ విచ్ వాస్ లైఫ్, జీవమిచ్చే వాక్. హల్లెలూయా. ఆ జీవమిచ్చే వాక్కుని తండ్రి అయిన దేవుడు కంటికి కనిపించినట్లుగా చేశారు. ఇది యోహాను అనుభవం. విన్నది, చూసినది, గ్రహించినది ఏమనగా? వాక్. ఆ వాక్ ఏమనగా? జీవం. ఆ జీవం పరలోకంలో ఉండిన ఆ వాక్ ఇప్పుడు మన మధ్యలో వచ్చేసి ఉన్నది, చూస్తున్నాం, కంటికి కనిపిస్తున్నది దేవుని వాక్. అది యేసు. హల్లెలూయా. వి సా ద లైఫ్ అండ్ వి టెస్టిఫై ఇట్. నేను చెప్తున్న ప్రతి ఒక్క మాట మొదటి రీడింగ్లో ఉన్నది. పార్తోం, కండులర్ందోం, అది కేటం. நாங்கள் கேட்டதையும் கண்டதையும் பார்த்ததையும் அனுபவித்ததையும் உங்களுக்கு சொல்லுகிறோம். மேம் அனுபவிச்சதை మీకు చెప్తున్నాం. ఎందుకు? యోహాన్ చెప్తున్నాడు, బై నోయింగ్, లవింగ్, వి బికమ్ యూనియన్ విత్ గాడ్. వాక్కుని ఎరిగిన వాడు తండ్రితో ఐక్యం అవుతున్నాడు మాట. హల్లెలూయా. అది మాత్రం కాదు, తండ్రితో ఐక్యమైన వాడు యేసుక్రీస్తు ఆయన కుమారుడితో కూడా ఐక్యమవుతున్నాడు. ఈరోజు మనకిది చాలు. బైబిల్ ఎందుకు చదవాలి? దేవుని ఆలయంకి వెళ్ళి దేవుని వాక్కుని ఎందుకు వినాలి? ద మోర్ ఐఎమ్ లిస్నింగ్ ద వర్డ్ ఆఫ్ గాడ్,
The more I am coming to know about Jesus, the more I listen to the word of God, reading the word of God, I become union with God. Vakkuni chadivi, vakkini vini, vakkini dhyanistunnappudu nenu tandrito aikyam avutunna. Endukanaga aadilo vakku devudito undinadi. Naa vakkuni dhyanistunnappudu nenu kuda devudulo aikyam avutunnanu. Ardham avutunda? The moment I begin to read the word of God, the word was with the Father. Devunin vakuni, in the moment when I begin to read the word of God, I become one with the Father and one with Jesus and one with the Trinity one God. Wow. I became in the family a member of Trinity one family. ఈ రోజు మొదటి పట్టణం మనకు అది బోధిస్తుంది. హల్లెలూయా. ఇప్పుడు యోహాను అంటున్నాడు, నా సంతోషం ఇప్పుడు కంప్లీట్ అయింది. బై ప్రొక్లైమింగ్, బై ప్రీచింగ్, బై సేయింగ్ దిస్ ట్రూత్ టు ద ఎంటైర్ వరల్డ్, ఆల్ దోస్ వాంట్ యునైట్ విత్ గాడ్, దర్ ఇస్ ఓన్లీ వన్ వే టు గెట్ ఇన్ టు ద వర్డ్ ఆఫ్ గాడ్. యేసుని తెలుసుకోండి, యేసు ద్వారానే తండ్రిని చేరగలుగుతాం. ఎందుకనగా యేసు వాక్కే ఉన్నవాడు, తండ్రిలో ఉండేవాడు, దేవుడుగా ఉండేవాడు, దేవుడితో ఉండేవాడు. ఇప్పుడు వాక్కు ద్వారా నేను కలిసిపోతున్నా. ఈ సత్యమును పదే పదే యోహాను నిరూపిస్తున్నాడు, తన లెక్కలో పదే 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 రాస్తున్నాడు లేఖలలో. ఇది మొదటి పట్టణంలో దేవుడు మనకి ఇస్తున్న ఒక గొప్ప సందేశం. వాక్కు నీ చూస్తున్నది, వింటున్నది, తాకుచున్నది నీలో మాంసమై మారుతుంది. యోహాను 6:63 ప్రకారం నేను విన్న వాక్కు ఆత్మయు జీవమై ఉన్నది. దేవుని వాక్కు ప్రకటిస్తుండగా ఎండిన ఎముకలలో మాంసం వచ్చినది, ప్రాణం వచ్చినది. వ్యాధ్యస్తుడు చదివిన, ఒండరితనంలో ఉన్నవాళ్ళు చదివిన, పాపంలో ఉన్నవారు చదివిన, అక్రమ ఆలోచనలో ఉన్నవారు చదివిన, జీవితంలో ఓడిపోయిన వాడు చదివిన, సంతాన బాక్యం లేని వాళ్ళు చదివిన, అది జీవం ఆత్మయై నీలో పనిచేస్తుంది. కనుక యోహాను మిగిలిన 11 శిష్యులు కనుక్కోలేని ఒక్కటిది కనుక్కున్నాడు. అది ఏమనగా, ఆ వాక్కే ఈ యేసు. ఈ యేసే ఆ వాక్ కనుక్కున్నాడు. హల్లెలూయా. ఈరోజు రెస్పాన్స్ రిల్సా ప్రత్యుత్తర గీతంలో ఇట్లా చెప్పబడుతున్నది, ద జస్ట్ విల్ రిజాయిస్ ఇన్ ద లార్డ్. ఈ మాటలోనే అర్థమవుతుంది దేవునిలో ఆనందించగలిగిన వాడు ఎవరంటే, ద జస్ట్ నీతిమంతుడు ప్రభులో ఆనందించును కాక. ఈ నీతిమంతులు ఎవరంటే, వాక్కుని ఎరిగినవాడు, ఆ వాక్కు యేసు అని తెలుసుకునేవాడు, యేసే దేవు నుండి వచ్చిన వాక్కుని ఎరిగి ఆయనను సొంత రక్షకుడుగా తన జీవితాన్ని పరిపాలించిన నాయకుడుగా, నావికుడుగా, బోధకుడుగా, రక్షకుడుగా అంగీకరించినవాడు. ప్రతి క్షణం ఈ భూమిలో జీవిస్తున్నప్పుడు ఏమి జరిగినను కూడా ఒక్క తలంపులు వాళ్ళని సంతోషంతో ఉంచుతుంది. ఏమనగా, నా యేసేని ఎరిగి ఉన్నాను. I'm living in the truth. I'm not in the dreaming world. I'm living. I know my God. I know my Jesus. He is the Word. The Word became flesh. So my worship became meaningful. My adoration becomes wondrous. In spirit and truth, I'm worshiping God with knowledge. All those people worshipping the idols, stones and the trees, they will not have this kind of certainty in worshipping God. But
the just will have, because with the pure knowledge, with the deep knowledge, they are already fallen in love with God. ఎంతో మంది క్రైస్తవ మతాని కొరకు విశ్వాసాని కొరకు చనిపోయారే, కారణమేమిటి? దే అండర్స్టూడ్ దట్ క్రైస్ట్ వాస్ ద వర్డ్ ఆఫ్ గాడ్ హూ కేమ్, హూ డైడ్, హూ ఇస్ రిసన్, హూ వాస్ రిసన్ ఫ్రమ్ ద డెడ్, విల్ ఆల్సో మేక్ దెమ్ టు రైజ్ ఫ్రమ్ ద డెడ్. ఆ నమ్మకముతో, ఆ విశ్వాసముతో వాక్కు మాంసమై మారి మన కొరకు మరణించి లేవలెత్తపడిన ఆ యేసు నన్ను కూడా లేవలెత్తుతారని ఆ నమ్మకంలోనే వాళ్ళ చావులో కూడా నవ్వుకొని చనిపోయారు. ఇట్స్ ఎ గ్రేట్ ఎక్స్పీరియన్స్ ఆఫ్ ఆల్ ద మార్టర్స్ హూ హ్యావ్ గివెన్ ద లైఫ్ ఫర్ క్రైస్ట్. సో ఈరోజు రెస్పాన్స్ సమయం ఇట్లా ఉంది, ఈ ద జస్ట్ విల్ రిజాయిస్ ఇన్ ద లార్డ్. ఎందుకు? అక్కడ రాయపడి ఉన్నది, ద జస్ట్ ఫౌండ్ ద ట్రూత్. ఈ ప్రపంచంలో ఎక్కడెక్కడ ఏమేమి ఆరాధన జరుగుతుందో వారిలో దెర్ విల్ బి ఒక అనుమానం ఉంటే ఉంటుంది, మనం చేస్తున్న ఆరాధన సరియా? మనం పాలు పోస్తున్నాం, సందనం పోతున్నాం, ఏమేమో చేస్తున్నాం, మోస్తున్నాం, పండగ కొనియాడుతున్నాం మేళ తాళముతో. Am I doing to the right God? Am I doing in a right way? Is my worship is true? Is it acceptable to God? Is it reaching the true God? Or I am just fulfilling the desire of my mind and flesh? Vallo talampulu untadi mata, andike Paul annadu, I am introducing you the unknown God whom you are searching for. ప్రియమైన మిత్రులారా, అక్కడ రెస్పాన్స్ ఎరుసాములు ఇట్లా ఉంది, దే ఫౌండ్ ద క్రియేటర్. స్వామి, ఆకాశం నీ మహిమను వివరించుచున్నది. ఈ నీతిమంతులు ఆకాశంని చూసి దీన్ని సృష్టించిన వాడు ఎవరని గ్రహించాడు, గ్రహించుకున్నాడు. The just found the power. Anduke vaaku palukuchunadi, Swami, nee vostundaga the mountains melts like a wax. Ayya, nee vachinale kondalu kovati vale karigipothudani ee roju kirtanalo vaalu antunnaru. They know the creator. They just know the power of God. The just found God's raiments are clouds and darkness. Hallelujah. ఈ రోజు రెస్పాన్సిల్ సామ్ ఏ సామ్ అన్నది, సామ్ నంబర్ 97 లో ఇది చూడండి. మేఘము నీకు వస్త్రమయ్యా. They found justice and right are his throne. నీదియు నిజాయత్వము నీ సింహాసనం అని అక్కడ రాయపడి ఉన్నది. సో ద బెస్ట్ వే టు ఫాల్ ఇన్ లవ్ విత్ గాడ్ ఇస్ టు అండర్స్టాండ్ హిమ్ డీప్లీ, సిట్ విత్ హిమ్. ఆయన పాదం కూర్చొని అధికంగా ధ్యానించండి. బోర్వెల్, కొంతమందికి 40 అడుగులోనే నీళ్లు వస్తుంది, కొంతమందికి 150, కొంతమందికి 320, కొంతమందికి ఇంకా ఎక్కువగా. అంటిల్ యు గెట్ వాటర్, డ్రిల్ ఇట్. నీళ్లు పొందుతున్న వరకు ప్రయాసపడు. హల్లెలూయా. ఇటువంటి దైవ జ్ఞానం మీలో వచ్చినా యేసుక్రీస్తు నిన్ను వదలవు, యేసుక్రీస్తు నిన్ను వదలరు. ఈ జ్ఞానం 11 శిష్యుల కంటే యోగాన్ని అధికంగా యేసుని ప్రేమించుటకు నడిపించినది. ఆయన మాట్లాడిన విధానం, అర్బుదం చేసిన విధానం, స్త్రీలతో ఆయన ప్రేమించిన విధానం, చిన్నపిల్లలు ఆయన కౌగిలించిన విధానం, పాపులను రక్షించిన విధానం, చనిపోయిన వారిని లేపిన విధానం, రోగులను స్వస్థపరిచే విధానం, అన్నిటినీ పక్క నుండి చూసేవాడు యోగాను.
శిలువ క్రింద నిలబడిన శిష్యులు ఒక్కడే ఈయన ఒక్కడే. దోస్ హు అండర్స్టాండ్ ద ట్రూ నాలెడ్జ్ అబౌట్ గాడ్ దే కెన్ అండర్స్టాండ్ ఈవెన్ అట్ ద క్రాస్ ఈవెన్ అండర్ ద క్రాస్. కష్టములోను నష్టములోను బాధలోను నీ దేవుడితో నిలబడటకు ఒకే ఒక్క మార్గం దేవుని ప్రేమలో పడటం. ఆ ప్రేమ ఎప్పుడు వస్తుంది? నేను ఆరాధిస్తున్న యేసు నిజమైన దేవుడు అని గ్రహించిన నిమిషం నుండి వస్తుంది. హల్లెలూయా హల్లెలూయా. యేషువా వందనం. యేసు వందనం. ఈరోజు యోహాను సువార్త 20వ అధ్యాయంలో ఈ యోహాను పేతురు యాకోబు ఎక్కడ పోయారు అని తెలియదు, కానీ అని చాలా ముసలివాడేమో మగ్ధలేని మరియల ద్వారా యేసయ్య సమాధిలో లేదు, ఆయన ఎవరో తీసుకొని పోయారు, ఆయన లేచారు, పునరుద్ధానమైన మాట నేను ఏడ్చుకొని నిలబడినప్పుడు యేసయ్య దర్శనమిచ్చాడు, దూతులు ఇట్లా చెప్పారు. అవునా? అప్పుడు ఇద్దరు కూడా పేతురు యోహాను పరిగెత్తి వస్తున్నాడు. ఈరోజు ధ్యానించినప్పుడు దేవుడు అన్నాడు పేతురు యేసయ్య అని మూడుసారి తెలియదు అన్నాను కదా అని ఆ దుఃఖంతో పరిగెత్తి వస్తున్నాడు. స్లోవా అయిపోయారు. యోహాను సిలువలో లేవలెత్తబడిన యేసుక్రీస్తుని ఇదిగో నా శరీరం ఇదిగో నా రక్తమని పైగదిలో ఆయన రా భోజనంలో చెప్పినది సిలువలో నెరవేర్చబడినది గ్రహించిన ఆ దర్శనకారుడు అధికంగా పరిగెత్తుతున్నాడు. దిస్ ఇస్ ద డిఫరెన్స్ బిట్వీన్ ద ట్రూ నాలెడ్జ్ అండ్ ద లెస్ నాలెడ్జ్. పేతురు వయస్సు వలనలో దేని వలనలో పరిగెత్తలేదు, చిన్నగా పోయారు. యోహాను పరిగెత్తిపోయి చూస్తున్నాడు, చూసి యేసు పునరుద్ధానమయ్యాడని నమ్ముతున్నాడు. సువిశేషం ఇట్లా ముగింపబడుచున్నది, హి సా అండ్ హి బిలీవ్డ్. హల్లెలూయా. దైవజనులారా, ఆత్మ దేవుని కొరకు తప్పించుచున్నది. దేవుడు తప్ప ఆత్మను తృప్తి చేయటకు దేనికి కూడా అర్హత లేదు, చెయ్యలేదు కూడా. ఈ సందర్భమున ఈ పండగ దినమున ఈ యోహానుకు దేవుడు తెలియపరిచిన దర్శనం, ఆయన అర్థం చేసుకున్న విధానం, దర్శనాలు గురించి ఆయనకు యేసయ్య మీద ప్రేమ, ఈయన యేసయ్య హృదయంలో యేసుని ప్రేమిస్తున్న ఒక వ్యక్తిగా యువకుడుగా. టుడే ఈస్ ద ఫీస్ట్ ఆఫ్ ఆల్ ద యంగ్స్టర్స్ బేబీ. యువకుడుగా యేసుని ప్రేమించేవాడు. ఇఫ్ యు ఆఫర్ యువర్ యంగ్ ఏజ్ టు జీసస్, దట్ కుడ్ బి ద బెస్ట్ గిఫ్ట్ దట్ యు కెన్ గివ్ టు జీసస్. నీ యువనస్తమును నీ వయస్సును దేవుడికి అర్పించి జీవించిన నీకంటే దేవుని అధికంగా ప్రేమించేవారు ఎవరు ఉంటారు? లెట్ ఇస్ లవ్ జీసస్. లెట్ ఇస్ కమ్ టు నో అబౌట్ ద ట్రూ నాలెడ్జ్ అబౌట్ జీసస్. వి విల్ టు లవ్ ఫాల్ ఇన్ లవ్ విత్ జీసస్. వి ఆల్సో క్యాన్ బికమ్ వన్ డే అ బిలవల్ డిసైపుల్ ఆఫ్ జీసస్ లైక్ జాన్ ద ఎవాంజలిస్ట్. దేవుడు మమ్మల్ని దీవించుగాక. ఆమెన్. இதய காணிக்கை இரவாத காணிக்கை இறை மனித உறவின் சின்னமா அன்பின் காணிக்கை இதய காணிக்கை இரவாத காணிக்கை இறை மனித உறவின் சின்னமா அன்பின் காணிக்கை இதையே இதையேற்றிடுவாய்.
உனதாயனை மாற்றிடுவா இதையே இதையே திடுவாய் உனதாயனை மாற்றிடுவா இதைய காணிக்கை இரவாத காணிக்கை இறை மனித உறவு சின்னமா அன்பின் காணிக்கை மேகங்கள் கூடிடவே வானலை அருவியாகுமே உன்னருளுக்கு சான்றாகுமே இறைவா உனை கோல் வார்த்தையை வாழ்வாக்கி வழிகாட்டி சென்றிட வரம் ஒன்று தான் இதய காணிக்கை இரவாத காணிக்கை இறை மனித உறவு சின்னமா அன்பின் காணிக்கை இந்நாட்டு திவ்ய பலி பூஜா ரவிக்குமார் குடும்பம் உள்ள சிரமலு மாற்றப்படாலடி வைஃப் அஜந்தா தன மனசுனு மாற்றுக்கொணி తన భర్తతో కలిసి జీవించుటకు దేవుడు ప్రత్యేకముగా అనుగ్రహం దయచేయమని దివ్య పలి పూజను అర్పిస్తున్నాడు. సహోదరి సహోదరులారా, నేను మీరును అర్పించు చీబలి సర్వశక్తి కల్పితైన సర్వేశ్వరునికి అంగీకారమునట్లుగా ప్రార్థించుదము. ప్రభు తన నామస్తుతి మహిమల కొరకును మన ప్రయోజన కొరకును తన పవిత్ర శ్రీ సభ ప్రయోజన కొరకును మీ కరుణ ద్వారా ఈ బలిని స్వీకరించు గాక. Sanctify the offerings we have made, O Lord, we pray, and grant that from the banquet of this supper we may draw the hidden wisdom of the eternal word, just as from this same source you revealed it to your apostles John, through Christ our Lord. Amen. The Lord be with you. And with your spirit. Lift up your hearts. We lift them to the Lord. Let us give thanks to the Lord our God. It is right and just. It is truly right and just, and a duty and our salvation, always and everywhere, to give you thanks, Lord, Holy Father, Almighty and Eternal God. For in the mystery of the Word made flesh, a new light of your glory has shone upon the eyes of our mind, so that as we recognize in him God made visible, we may be caught up through him in love of things invisible. And so with angels and archangels, with thrones and dominions, and with all the host and powers of heaven, we sing the hymn of your glory, as without end we acclaim: Holy, holy, holy Lord, God of hosts, heaven and earth are full of your glory. Hosanna in the highest. Blessed is he who comes in the name of the Lord. Hosanna in the highest. You are indeed holy, O Lord, the fount of all holiness. Make holy, therefore, these gifts, we pray, by sending down your spirit upon like them due fall, so that they may become for us the body, the blood of our Lord Jesus Christ. At the time he was betrayed and entered willingly into his passion, he took bread and, giving thanks, broke it and gave to his disciples, saying, "Take this, all of you, and eat of it, for this is my body, which will be given up for you." In a similar way, when supper was ended, he took the chalice, and once more giving thanks, he gave it to his disciples, saying, "Take this, all of you, and drink from it, for this is the chalice of my blood, the blood of the new and eternal covenant, which will be poured out for you and for many for the forgiveness of sins.
do this in memory of me. The mystery of faith. Christ has died, Christ has risen, Christ will come again. Therefore, as we celebrate the memorial of his death and resurrection, we offer you, Lord, the bread of life and the chalice of salvation, giving thanks that you held us worthy to be in your presence and minister to you. Humbly we pray that partaking of the body and the blood of Christ, we may be gathered into one by the Holy Spirit. Remember, Lord, your church spread throughout the world and bring her to the fullness of charity together with Francis, our Pope, and Father Monsignor, Father Balaswamy, our administrator, and all the clergy. Lord, I also remember the person, the family who are offering today's Mass. Remember also our brothers and sisters who have fallen asleep in the hope of the resurrection and all who have died in your mercy. Welcome them into the light of your face. Have mercy on us all, we pray, that with the Blessed Virgin Mary, Mother of God, Saint Joseph, her spouse, with the blessed apostles, Saint John, Saint Anthony, and all the saints who have pleased you throughout the ages, we may merit to be co-heirs to be eternal life, and may praise and glorify you through your Son, Jesus Christ. Through him and with him and in him, O God, Almighty Father, in the unity of the Holy Spirit, all glory and honor is yours forever and ever. Amen. At the Savior's command, taught by the divine teaching, let us dare to pray. Our Father, who art in heaven, hallowed be thy name. Thy kingdom come, thy will be done on earth as it is in heaven. Give us this day our daily bread, and forgive us our trespasses, as we forgive those who trespass against us. And lead us not into temptation, but deliver us from evil. Deliver us, Lord, we pray, from every evil. Graciously grant peace in our days, that by the help of your mercy we may be always free from sin and safe from all distress, as we await the blessed hope and the coming of our Savior Jesus Christ. For the kingdom, the power, and the glory are yours, now and forever. Lord Jesus Christ, who said to your apostles, "Peace I leave you, my peace I give you," look not on our sins but on the faith of your church, and graciously grant a peace and unity in accordance with your will, who live and reign forever and ever. Amen. The peace of the Lord be with you always. And with your spirit. Let us offer each other the sign of peace. Peace with you. Lamb of God, who takes away the sins of the world, have mercy on us. Lamb of God, who takes away the sins of the world, have mercy on us. Lamb of God, who takes away the sins of the world, grant us peace. Idigo. Devani gorra pilla. He loves those who love him. He reveals his secrets to those who fall in love with him. Happy are those who call to the supper of the Lamb. Lord, I am not worthy that you should enter my roof, but only see the word, and my soul shall be healed. Thank you.
Anbe kadavul endra anbukku vilayedu sol anbe inbam endra anbukku idedu sol anbe kadavul endra அன்புக்கு விலையேது சொல் அன்பே இன்பம் என்றா அன்புக்கு ஈடேது சொல் அன்பே கடவுள் என்றா அன்புக்கு ஈடேது சொல் மன்னோர்கள் மொழி பேசிடும் அன்புக்கு ஈடாருமா மன்னோர்கள் மொழி பேசிடும் அன்புக்கு ஈடாருமா விண்ணோர்கள் மொழி பேசிடும் அன்புக்கு அன்பே கடவுள் என்றார் அன்புக்கு ஈடேது சொல் அன்பே இன்பம் என்றார் அன்புக்கு விலையேது சொல் The word became flesh and made his dwelling among us, and from his fullness we have all received. Let us pray. Grant, we pray, Almighty God, that the word made flesh, proclaimed by the blessed Apostle John, may through this mystery which we have celebrated ever dwell among us, through Christ our Lord. Amen. The Lord be with you. And with your spirit. May Almighty God bless you, the Father and the Son and the Holy Spirit. Amen. Go forth, the Mass is ended. Thanks be to God. Brothers and sisters in Jesus Christ, tomorrow, Tuesday, the last Tuesday of the year, as Father already proclaimed, is a Thanksgiving Tuesday. Krutaknyata Mangalavaram. Devudu chesina sakala meluluku vandanam chellinchi rabothuna nootana dinamunu aashirvadamuga swigarinchutaku kudumbam kudumbamuga mangalavaram prarthaniki randi. Antonio prarthana dwara దీవెనలు పొందిన ఎంతో 1000 మందిలో మీరు కూడా ఒకరుగా ఉండటకు కుటుంబముతో రండి. వ్యాధులు, బాధలు, బంధనాలు, మంత్రమాంద్రిక శక్తులు అన్నిటి నుండి విడిపింపబడటకు డెలివరెన్స్ ప్రేయర్, విడుదల ప్రార్థన, స్వస్థత ప్రార్థన ప్రత్యేకంగా రేపటి దినం జరిపింపబడు. ప్లీజ్ కమ్ అండ్ రిసీవ్ గాడ్స్ బ్లెస్సింగ్స్. ప్రైజ్ ది లార్డ్. అదేవిధంగా ఈ నెలలో 31st డిసెంబర్ 31st రాత్రి సరిగా 11 గంటల నుండి 12 గంటల వరకు ఆరాధన, కృతజ్ఞత ఆరాధన జరుగును. తర్వాత 12 గంటలకి నూతన సంవత్సరమును దేవుని చేతి నుండి ఆశీర్వాదంగా పొందుటకు ఆయన దేవాలయంకి రండి. ఆ 12 గడియకి ఎక్కడ మీరు ఉండకూడదు. దేవుని ఒడిలో, దేవుని సన్నిధిలో ఉండండి. వచ్చేవాళ్ళు తిరిగిపోవటకు లేట్ అవుతుంది అంటే మీరు ఇక్కడే విశ్రాంతి తీసుకొని పొద్దున లేచి వెళ్ళవచ్చు. ప్లీజ్ డూ కమ్ ఫర్ ద న్యూ ఇయర్ మాస్ విచ్ ఇస్ ఆల్రెడీ ప్రిపేర్డ్ ఆన్ డిసెంబర్ 31st నైట్ 11 to 12, థ్యాంక్స్ గివింగ్ అడరేషన్ అండ్ ఫాలోడ్ బై ద హోలీ మాస్ ఇన్ తెలుగు. ప్లీజ్ డూ కమ్. ఇదయం మగిలుదమా துய கரைகள் மறையுதமா உள்ளமும் துள்ளுதமா உந்தன் தாய்மையின் நினைவாலே அம்மா
மனம் தான் உன்னை தேடுதம்மா தாய் என்றும் போதினிலே மனம் தான் உன்னை தேடுதம்மா இந்த தாயும்